你講，𠊎係梅家个孫少爺。該梅家又仰般得將𠊎丟忒？ 大人，事情就係恁樣形。水係落磅，喊我呀努力呀，求得名。寒窗苦讀雖辛苦，將心嘛填補啊，相信填補前路。想起當初落榜，流浪街頭，係梅老爺收留𠊎，在梅府當家童，𠊎正有安居之所。利用這下有時間，趕緊再努力讀書。書中自有黃金屋，書中自有顏如玉。把握青春少年時，莫教虛度好光陰。見過小姐。 你毋使緊張。 多謝小姐。 𠊎看你時常偷偷讀書，係毋係有麼个想法啊？ 小姐，𠊎從細立志，苦讀聖賢，求取功名。哪知今考落榜，心想一定係𠊎自己努力不夠，所以正會利用有閒時間就多讀書。小姐你放心，當初老爺收留𠊎，𠊎會誠誠感恩个，𠊎毋會耽誤工作啊。 晴雯，𠊎知，你係知恩感恩个人，乜知你求上進。敢講除此之外，你就毋為自家將來打算嗎？ 小姐，𠊎聽毋識若个意思啊。 晴雯，自從你入府中了後，𠊎時常看你書不離卷，又天生有才華个人，𠊎對你知恩報本為人知，才貌雙全心歡喜。不知家鄉可有親，心想老矣結連理。 小姐毋好講此言，晴雯十分嘆氣。高唱桂花難匹配，莫教折煞大情人。兩人有事有情，一世夫妻兩相依。門戶之間難抵擋，只要愛情係真心。 多謝小姐。不過，𠊎不能做出對不起梅家个事，原諒𠊎，愛難長命啊！ 長文，𠊎心意已經久了，𠊎也好不容易提起勇氣，對你講明愛意。本想，你會摎一般人不同，能接受女子追求自家个幸福。𠊎萬萬無想到，原來你也在意世俗道義約束啊！ 無有影啊！係因為𠊎自己身份低等，配毋起小姐，𠊎正會強壓等𠊎對小姐个情意。本來就想，妹妹在你身旁保護你、守護你就好，無想到小姐，你竟然恁大膽，講出這个想法啊！ 𠊎也無想恁多，自古女子約束多，𠊎一心希望能為自家爭取所愛，幸福過日就好了。再過講，𠊎父親就𠊎一个女兒，你若係真心對待𠊎，乜係對𠊎父親報恩个方式吧。 既然小姐你毋介意𠊎个身份，𠊎一定好好愛你，好好照顧你，保護你呀！ 情到深處無言以外，莫將憂意心擔起。 奈何情到風，神奈驚，只望你阿公接受你，只望阿公接受你。 女兒啊！ 哦，原來係父親。 女兒，你莫怪父親，少有時間來陪你。你也知，𠊎梅家全靠𠊎做生理，正有恁樣个光景。你愛體諒父親，好好照顧你自家，知無？ 父親，𠊎知你對𠊎个痛惜，你放心吧。 閒話少說，父親有一件事情愛摎你講啊。 父親，麼个事情？ 你已經大囉，也應該有一個好歸宿。故所父親這擺外出做生理，已經決定囉，將你嫁分張家大少爺雲山啊！ 哈！父親，千萬不可！你𠊎，仰般啊？ 父親，𠊎還無想愛嫁。 欸，該講出，你不能嫁。哥哥，莊家係個好家庭，你嫁過去，𠊎當放心啊！ 父親。父親啊，你毋好來勉強啊！已是夫妻久久長，久久長。請你啊，代𠊎來思想啊。父親母親苦難當，苦難當。父親，你𠊎有不得已个苦衷，請父親你看來。 你這個東西！ 父親，𠊎既經有身項了。 麼个啊！你這隻孽啊！講，這隻情婦係麼儕？ 佢係李長文。 麼个？李長文啊！你啊！既然如此恁無自重，你也無想你麼个身份啊？這款敗壞名聲个事情，你也做得出來？風聲啊傳出去，你係父親面子放哪位啊？ 不管仰般，事情已經造成了。𠊎摎阿文係真心相愛个，請父親你成全好無？ 不可能！好，你呀，你自細父親係仰般教个？難道你這下連禮義廉恥就毋知了嗎？ 父親，𠊎愛佢。 好，事到如今，麼个就不用多講，這隻孽種不能留。 聽到父親个言語，就像青天雷打起，就算骨無情，佢也係若个外孫兒。儕仰般講？𠊎多數个細人仔乜係若个外孫兒，係一條个性命。你仰做得心肝恁狠呢？父親，自細到大，𠊎麼个就聽若个話，麼个就分你來決定。做麼个？做麼个𠊎自家个婚姻不能自家決定？若係這擺，𠊎多數都愛細人仔，保不住，𠊎甘願摎𠊎細人仔共下死。 毋好用死摎細人仔威脅𠊎！𠊎無可能，你嫁分李松个，𠊎甘願向一世人，也毋分你兩人共下！ 父親，父親，𠊎求你！因此，仰般呢啊？ 父親緊知𫣆兩人之事，父親毋成全。 因此，你相信𠊎無？ 嗯。 𠊎係愛你个，你摎𠊎共下離開吧。 好。李松文，你竟敢無安分你歸吾妹啊！ 老爺，𠊎無，𠊎對小姐係真心个呀！ 好咧，麼个真心啊？你若真心，你就不該破壞佢个名節啊！ 父親，𠊎摎阿東係真心个，求你成全𠊎兜啊！ 哎呀，你莫分該婦人家你騙咧！佢心毋想愛你个家產啊！ 毋係，父親，係因為𠊎欣賞佢个才情，係因為𠊎先愛著佢个呀！ 好咧，你莫閣講囉！李松文，你好好想想，當初你淪落街頭，無人幫忙个時節，係麼儕收留？你就愛用這款个方式來報答𠊎啊！仰仔，看𠊎毋要若个骨肉，𠊎就會接受你，係毋係？金雞18隻，來人啊！將佢分𠊎打死！ 父親，你做毋得將佢打死，佢若係死，𠊎也無想愛脫身呢。 你啊，𠊎會分你壓死！ 老爺，你誤會𠊎了，𠊎真心愛小姐个，請你成全𠊎兩儕好無？ 毋用多講囉，為𠊎人命直接該死！你兜還遽遽打死佢！孫少爺，老爺已經後悔了。這幾年也摎𠊎共下，日日出來尋你啊。毋過，老爺思念小姐，身體越來就越差囉。前一年，還發了一場个大病，如今病到無法度好下床，藥湯不離身。昨晡日，𠊎探著有少爺你个消息，馬上轉去稟報，老爺非常个歡喜，喊𠊎無論如何，就愛請少爺回轉梅家，認祖歸宗啊！ 認祖歸宗？𠊎同你講，係你梅家無愛个你，何來个認祖歸宗啊？ 孫少爺，老爺有講，只要你願意轉去，愛任何个補償，佢就願意。孫少爺，你就看在你係老爺唯一个親人，梅家恁大个產業，等你繼承，你就轉梅家吧。 好咧，多謝你來講明一切，你做得走咧。 孫少爺。 來人，送行。 遵命。老者，請。老者，請。小哥，小哥，請問一下，這係宋狀元公府邸無？ 係啊。 𠊎想見狀元公，麻煩小哥。 請跈𠊎來。 多謝小哥。